హాయ్ అందరికీ నమస్తే. ఖమ్మం జిల్లా తెలంగాణ సాంస్కృతిక సారథి ఖమ్మం జిల్లా కలెక్టర్ గారి ఆదేశాల మేరకు సమాచార మరియు పౌర సంబంధాల శాఖ వారి ఆధ్వర్యంలో బొమ్మల ముత్యం కళాబృందం ఖమ్మం చెట్టుంటే క్షేమం, చెట్టు లేకపోతే క్షామం, చెట్టు యొక్క గొప్పతనం గురించి ఒక చక్కటి పాటని అన్న గిద్దెరామ్ నరసన్న రాయటం జరిగింది. ఆ పాటని మీకు అందించబోతా ఉన్నాం. గానం బొమ్మల ముత్యం టిఎస్ఎస్ ఖమ్మం. పచ్చని చెట్టును నేను రానాయి పట్టును నేను, పచ్చని చెట్టును నేను, పచ్చని చెట్టును నేను రానాయి పట్టును నేను, పచ్చని చెట్టును నేను, కొలిచేటి కొమ్మను నేను, కొలిచేటి కొమ్మను నేను, కాపాడే అమ్మను నేను, పచ్చని చెట్టును నేను రానాయి పట్టును నేను, పచ్చని చెట్టును నేను, పసిపాపలవు ఎల్ల నేను, పసిపాపలవు ఎల్ల నేను, అమ్మమ్మల ఆసర నేను, పసిపాపలవు ఎల్ల నేను, అమ్మమ్మల ఆసర నేను, పసిపాపలవు ఎల్ల నేను, అన్నదాత నగలి నేను, అన్నదాత నగలి నేను, సత్తిగట్టే ఆకును నేను, పచ్చని చెట్టును నేను ప్రాణాయు పట్టును నేను, పచ్చని చెట్టును నేను, కూర్చుంటే కూర్చుని నేను, కూర్చుంటే కూర్చుని నేను, పడుకుంటే మంచము నేను, కూర్చుంటే కూర్చుని నేను, పడుకుంటే మంచము నేను, కూర్చుంటే కూర్చుని నేను, రాగాల వేణువు నేను, రాగాల వేణువు నేను, రోగాల మందును నేను, పచ్చని చెట్టును నేను ప్రాణాయు పట్టును నేను, పచ్చని చెట్టును నేను, చెక్కుతుంటే బొమ్మను నేను, చెక్కుతుంటే బొమ్మను నేను, ఆయుధాల జమ్మిని నేను, చెక్కుతుంటే బొమ్మను నేను, ఆయుధాల జమ్మిని నేను, చెక్కుతుంటే బొమ్మను నేను, కాలజ్ఞాన కాగితమును, కాలజ్ఞాన కాగితమును, చరిత్రలో పుస్తకమును, పచ్చని చెట్టును నేను ప్రాణాయు పట్టును నేను, పచ్చని చెట్టును నేను, పెళ్ళికొస్తే పందిరి నేను, పెళ్ళికొస్తే పందిరి నేను, పూజకొస్తే పువ్వును నేను, పెళ్ళికొస్తే పందిరి నేను, పూజకొస్తే పువ్వును నేను, పెళ్ళికొస్తే పందిరి నేను, పశుపక్షుల పంటను నేను, పశుపక్షుల పంటను నేను, కడుపు నిండే వంటను నేను, పచ్చని చెట్టును నేను ప్రాణాయు పట్టును నేను, పచ్చని చెట్టును నేను ప్రాణాయు పట్టును నేను, పచ్చని చెట్టును నేను, కొలిచేటి కొమ్మను నేను, కొలిచేటి కొమ్మను నేను, కాపాడే అమ్మను నేను, పచ్చని చెట్టును నేను ప్రాణాయు పట్టును నేను, పచ్చని చెట్టును నేను, దర్వేసే సిర్రను నేను, దర్వేసే సిర్రను నేను, ఇడుగుల కుటపను నేను, దర్వేసే సిర్రను నేను, ఇడుగుల కుటపను నేను, దర్వేసే సిర్రను నేను, ఎడ్ల బండి గిర్రను నేను, ఎడ్ల బండి గిర్రను నేను, వ్యవసాయానికి గొర్రును నేను, పచ్చని చెట్టును నేను ప్రాణాయు పట్టును నేను, పచ్చని చెట్టును నేను ప్రాణాయు పట్టును నేను, పచ్చని చెట్టును నేను, కొలిచేటి కొమ్మను నేను, కొలిచేటి కొమ్మను నేను, కాపాడే అమ్మను నేను, పచ్చని చెట్టును నేను ప్రాణాయు పట్టును నేను, పచ్చని చెట్టును నేను ప్రాణాయు పట్టును నేను, పచ్చని చెట్టును నేను. థ్యాంక్ యూ. రాష్ట్ర ముఖ్యమంత్రి కేసీఆర్ గారి మానస పుత్రిక ఈ హరితారం కార్యక్రమం. మొక్కని పసిపిల్లలా సాకితే అది పెరిగి పెద్దయి ఓ చెట్టై మనల్ని కన్న బిడ్డలుగా సాగుతుందని చెప్పడానికి ఉదాహరణ ఈ చక్కటి పాట. ధన్యవాదాలు తెలియజేస్తూ ముఖ్యమన్నకి ఈ గీతానికి వాయిద్య సహకారాన్ని అందించింది కొండ్రు హుస్సేన్. అదేవిధంగా మా బొమ్మల ముత్యం బృందంలోని కోరస్సు కొండ్రు జ్యోతి, పిడియాల లక్ష్మణ్, రాయబారపు అర్జునరావు, మాచర్ల కృష్ణ, అరకాల అజయ్ మరియు కాలువకట్ట జాన్, వ్యాఖ్యాత మెమిక్రీ సుధాకర్తో కెమెరా ఉమెన్ పీరెల్లి రమణ. ధన్యవాదాలు ఖమ్మం టిఎస్ఎస్. థ్యాంక్ యూ వెరీ మచ్.